睇片之前记得订阅鱼一 YouTube， 有你哋嘅支持，我哋先至可以走得更远。Hello， 鱼一嘅读者，你哋好，我系 Jace 陈海泳，想睇我嘅专访就快啲留意住鱼一啦。陈海泳去年年底有传同环球唱反调，结果被人订入雪柜做冻肉，封杀佢嘅事业发展。眨眼间，阿 Jace 做冻肉已经一年啦，并且自组工作室 Jace Road， 以独立歌手身份重新出发。从阿 Jace 嘅 IG 上面可以见到佢过去一年几嘅生活，台前幕后嘅工作完全被暂停，但阿 Jace 因为咁而拥有难得嘅自由。他选择离开香港，飞到洛杉矶、墨西哥等地学习兼旅行，沉淀再重生。我有时都会担心自己太任性嘅，但系咧，我好有趣地，我阿爸阿妈系好容许我任性嘅一个家庭嚟嘅。佢哋唔会觉得我太任性，不特止，佢哋仲觉得系应该咁噶啦，后生女出去见下多啲嘢咯，试下多啲嘢咯，你安全咪得咯，你有交代就得噶啦。咁所以老实讲，如果唔系可能传媒或者大家话我知我任性咧，我由细到大我真系唔知道自己任性嘅，因为我爹哋妈咪都系一个好任性嘅人。依家认知咗就会发现，原来都系有啲任性嘅，特别系最尾拣咗可能自己去行呢条路啊，出歌又要一出出五首啊，又要咩怨言都沟啲啊，慢慢发现原来都系真系有啲任性嘅。咁但系希望呢个任性。照顾到自己和身边人的感受的时候保持得到，可能都不是一个坏事来的。是咯，趁有得玩就玩啦，当然即我都希望是这样咯。唯一是 plan 了去美国留下那段时间要尽量上多些堂跳多些舞，然后就 plan 了最后呢要去一去音乐节的。跟住中間去墨西哥嗰啲咧，其實冇決定過嘅，係去到好後段先至識咗啲墨西哥朋友。咁、哎、不如去住墨西哥啦咁樣。我覺得有，即係，冇咁衝啊！以前再衝啲嘅，個人好急啦，咩都覺得啊，係咁就去噶啦咁樣。好赶头赶命啦，唔谂啦，好多嘢都，同埋好紧张啦，好多防卫嘅。我觉得依家整体就即系一路行过嚟，所见识嘅嘢多咗，经历嘅嘢多咗，知道自己唔知嘅嘢多咗，就啲嘢冇咁肯定，冇咁冲，同埋都放松啲咯。其实又冇喎，老实讲，我又冇乜。啲乜嘢系最介意人哋话我嘅？我顶尽系怕人哋误会我可能冇付出，咁我可能我会介意啲。但系如果啲人点样讲我，某程度我又觉得控制唔到，同埋我都接受咗系会唔同人会有唔同嘅见解。我顶尽系要从每次去学习，原来我咁样讲会令人咁样误会嘅，咁我下次要点样调整？但系我又唔会介意咯。可能是会介意自己傻仔了，表达得不好，令到人家误会多一点。我觉得是精彩的，很浓缩咯，我很感觉到这几年自己所经历的东西很浓缩。有少少有时候都消化不切，但是已经行紧，已经去紧了。但系我会觉得系都系一种幸福嚟嘅，可以喺咁短时间经历咁多嘢，令我有咁多嘅体会同成长，所以都 OK 嘅，奇幻啲都几好玩啦。绝对系会有迷茫嘅，不过又冇乜谂啊，想放弃嘅，但系迷茫都真系会好迷茫嘅。如果好迷茫嘅时候，我会同朋友倾下偈，即系。那些什麼三個臭皮匠勝過一個諸葛亮，多些人聊天你總會有些衝擊，有些想法的。我也是一個很喜歡跟人家交流啊分享的人，所以身邊的朋友其實幫到我很多。但是最重要是不要盲目去聽任何一個朋友說的話就跟著去。我找這麼多人聊天去到這麼上下，我就覺得我聊得很累了，我開始要不聊天了，我開始要自己一個自己去消化，聽完這麼多東西之後我自己是怎麼想，最後聽完各種的聲音
最紧要唔可以唔记得嘅系听自己嘅声音。咁所以我呢段时间就系不断听人哋嘅声音，再听翻自己嘅声音，咁就会揾到自己嘅路向。好挂住屋企人就直接约屋企人食饭噶啦。其实尤其是当出边嘅嘢好好乱啊，有阵时都消化唔到啦。约屋企人食饭嗰种感觉系最舒服嘅。我会唔想佢哋担心，所以好多嘢都好似唔系好讲得。但系见到屋企人又会觉得其实啲嘢好简单咯，即系食餐饭咯。即系爹哋妈咪听到你少少嘢，又会好兴奋啊，好开心啊。所以我间唔时我都算系嗰啲成日约屋企人食饭嘅。即系呢排忙啲就去少啲啦，但可以嘅话我都同佢哋多啲食饭嘅话咧，我对我嚟讲都系一个嗰啲叫咩避风港啊，休息到嘅，真系会休息到。外国嘅时候冇乜挂住屋企啦，太多嘢处理啦，唔系同埋唔系我唔挂住佢哋啊，我已经系嗰啲非常多报道咧，即系成日都今日我食咗呢个啊，嗱妈咪我今日去咗呢个，我影俾你睇咧，佢哋开头咧都阿女影多啲嘢俾我哋睇，去到后尾咧阿女得噶啦 ，OK 嘅，你自己安全得噶啦，唔使同我讲咁多嘅。都唔知边个系啲小朋友，佢哋仲似小朋友。絕對是感動的，不單止是留言和 DM， 老實說可能留言和 DM 我都沒那麼仔細看，但是我經常出街都會見到人很 random 地走來經過就說一句加油啊，不要急啊，慢慢揀啊，最重要做好一些歌啊，還在聽你的舊歌啊，慢慢啊，這樣很有趣啊，所以是很多謝大家支持的，因為都觉得几难得嘅，即系呢样嘢都冇得强求噶，但系大家好愿意对我有耐性，肯等我出嚟，我系好多谢嘅。本来都未洗晒嘅，依家咁样做歌法咧，就真系要睇下自己做成点咯。因为我本身就洗钱就。簡單嘅啫，唔係使好多錢啊！食嘢又好簡單，又唔會買啲咩貴嘢咁樣，都算係一個蝦妹嚟嘅。同埋即係過往幾年都真係好努力工作嘅，咁少少嘅休息係可以嘅。但係反而真係自己出嚟做歌咧，就真係發現使費使得好快喎，即管要睇下條數計成點啦就。未來希望自己。可以保持到依刻的任性、率性，但是是更有智慧、更有能力的一个表演者。其实都好像是要考虑的，不过依刻未想咯，依刻就觉得做了想做的作品先，即是那些比较是生意计数的东西，说实话就真的不是我叻的东西，那么想来都无谓，都想不到我叻的或者我要做的事是我自己的创作和我的表演，那我就做了这些先。又或者纯粹是我都要看看我自己的状态会怎样演变，我都未知，我都未知我个人的成长走下去 会有什么不同的看法。我是一个很少讲挂住的人的，我觉得我这样问我的时候发现很多时候都是很 in the moment， 在哪里就发生什么事，即冇话特别好挂住，可能挂住香港嘅系啲嘢食咯，都会挂住香港嘅嘢食嘅。香港嘅嘢食系我最令我唔能够离开香港嘅嘢。最紧要做好自己，我觉得，即系尤其是我依家有咁多嘢想做，我又想出歌，又想出碟，剩，做好自己紧要啲。我覺得呢隻碟尤其係包含住過往嗰一年咯，再濃縮啲咁計，我覺得係過往呢一年嘅一啲轉化、一啲新嘅感受，好直率地寫曬喺呢一個碟度。我諗大家聽認真去 dab 歌詞，或者聽我嘅聲線嘅處理等等，可能你都會感覺到同之前係有啲唔同嘅，但係亦都好開心，就大家都見住我嘅變化。
都唔突然噶啦，因为呢个 EP 叫做 Hatching 啦，系孵化紧嘅意思，所以对我嚟讲，其实呢段时间都好可以慢慢酝酿一啲作品出嚟。对于大家嚟讲，可能好突然嘅，但系对我自己嚟讲，其实呢个 B 都酝酿咗即系至少都十个月啦，再加埋系呢个碟入边有五首歌，五首歌都系自己曲词，其实都系呢段时间嘅经历令我所有嘅一啲感受，一啲新嘅睇法嚟嘅，所以。都可以慢慢 dab 嘅，全部曲词都是自己的，咁再找人去一起加啊，同埋编咯。啊，揾钟雪咧，系因为其实主要唔系想揾佢写词嘅，虽然最尾佢都帮我写咗段广东词啦，咁但系最主要揾钟雪系想揾佢 rap 嘅，想呢首歌个意义系在于一班兄弟一起上，咁佢一定系我。最早的那班兄弟嚟嘅，咁所以特登揾佢一起玩，个意义就更加大啦。个排序的而且确就系顺住次序嘅，因为对我嚟讲呢段时间经历嘅嘢，同我写嘅嗰啲歌嘅时间咧，就 exactly 系呢个 EP 嘅排序咯，即系《拜拜霜》系我第一首写嘅歌，跟住然之后再经历唔同嘅情绪，去到最尾觉得一班兄弟一起行。其实就是顺时序的，所以听的时候呢，尤其是如果你第一次听这只碟，都可以先是顺时序听一次先。最喜欢和最推介可能不同、哦、最推介呢，我会最推介练功给大家听的，因为我觉得它的 energy、那种情绪，那种激动和、那种 idea， 即是我躲起来的时候其实就是练功，我觉得很可以鼓励大家一起，不用讲那么多，不用讲到天花龙凤，直接练功啦。但是如果你说我自己最喜欢呢，就会是时机二到最后那首，因为头四首都是 很自己的，是纯粹是自己一个人的东西，但是去到最后那首是一班朋友的，因为这只歌我头四只都很多都是在、美国、旅行的时候写的，但是时机二到就真的回到来香港沉淀晒消化晒先再写的，所以个状态同头那四首又会有点不同。其实这类型的音乐种类就我一向都喜欢的，应该我一直都喜欢听 soul， 听 R&B， 听 hip hop， 听 jazz， 但是可能之前、未有机会去呈现，同埋亦都会考虑很多商业的因素啊等等啊，好像、以前那些时候适合出以前那些歌，但是我觉得一个 artist 就是去到不同的时候你会有不同的想法，来到现在这个状态，我又觉得可以大胆啲跟随自己喜欢嘅音乐种类，或者一啲好直率嘅音乐嘅选择去试下做制作，咁所以就做咗呢啲歌。其实都系嗬，谂翻转头，即系想突然都系少少low-fi 加少少 jazz， 跟住想正常就想系一个 dance 啲嘅歌，所以对我嚟讲做翻呢只碟有少少系翻翻以前咯，翻翻最开头写歌嘅时候嗰个感觉。见闻觉知，第四首歌咧叫英文系 Earthly Fairy 咧，我写嘅时候，我记得我喺美国写嘅，就望住周围嘅嘢，觉得，其实所有嘢都好简单嘅，系你感官感觉到就系，唔系你谂嘅咁。咁见闻觉知讲紧嘅都系样嘢，即系我哋唔需要下下我哋即系都市人觉得要谂定好多嘢，但其实咧唔使谂嘅好多嘢，你打开你嘅五官，你所有嘅嘢其实。你感受的仲大过你所刻意去想的。咁因为之前经历好多嘢啦，尤其是呢只碟咁样头嗰三首歌好多嘅情绪，去到第四首歌嘅嗰个状态就系觉得，其实放空系你先吸收到更多。咁所以就写咗呢一首歌咯。我自己其实系几中意呢一首歌嘅。我觉得我最开头就唔系话特别接触佛学嘅，不过就系开始会可能冥想下成啊，后屘再睇多咗一啲可能佛学嘅嘢，我觉得即系可能都系因为呢段时间经历好多啊，好多嘢都消化唔到，但系睇呢一类型嘅嘢咧，会令自己可以沉淀落嚟，同埋嗰个目光咧都放远啲啊，放松啲，即系佛学嘅讲法就好多都唔系今世噶嘛。咁突然之间好似有啲嘢又几帮助到我去应对我面对依刻嘅困难，咁嗰啲嘢好帮助到我嘅时候，我亦都好自然就会记咗脑，就好自然咁写咗落歌。其实自己都唔系好熟经文，即系唔系嗰啲嚟嘅，不过我喜欢呢啲元素，我都摆咗落去。西班牙文嗰个系 sigue 啊 ，siendo， 即系 keep doing 咁解。然后我另外歌词仲有讲 estoy contigo， 即系 I'm with you。因为
回到嚟沉淀晒之后，觉得其实路都是要行嘅，但是除了自己行，可以有朋友一起行，有啲 amigos 一起行，咁所以就写咗呢首歌。同埋西班牙文就是因为那段时间我都自己如果减压嘅话咧，唔系写歌，唔系练跳舞嘅话咧，反而就是学语言咧，就是一个几减压嘅活动嚟嘅。咁嗰排个老成日都有西班牙文，咁就都写埋咗。发音就唱歌就容易啲 ，OK 咯。咁但系都要练嘅。希望呢、這个既然自己都写歌，都开始咗写西班牙文，就逼自己就千祈唔好学啲又唔学啲半桶水，继续努力学落去。好多嘢都系嘅，即系我个人好贪心嘅，又有时候又唱歌又要写歌，跟住又要跳舞，跟住无啦啦去耍剑。即系我个人就系成日都想学新嘢，但系希望自己工作忙碌都可以有时间每样嘢都修炼到。